4. 5. 5. 6. 8. 8. 어디서 근자여? 더letter 지금 아 ulas etzt oppressed 2. 1 8 2. 1 4. 진영을 유지하세요 태양은 언제나 떠오르죠 소환사의 협곡에 오신 것을 환영합니다 실패할 수 없습니다 미니언 생성까지 30초 남았습니다 미니언 생성까지 30초 남았습니다 절대 방심하지 않아요 미니언들이 상성되었습니다. 미니언들이 상성되었습니다. 절대 방심하지 않아요. 항원을 저녁니다. 명령을 유지하고 있습니다. 이동은 전쟁으로 이동할 수 있습니다. 타이밍은 어젯밤을 날려야 합니다. 도움말고, 도움말고! 남은 점점 조준히 넣어버리면, 납불로는 납불로 잊지 마세요! 그리고 또한 전략을 만나면, 전략도 철이 더 납불로 전투할 수 없습니다. 기가 되겠습니다. 전투에 힘을 지어주세요. 전투에 힘을 지어주세요. 전투에 힘을 지어주세요. 전투에 힘을 지어주세요. 아군이 당했습니다. 절대 방심하지 않아요. 태양은 언제나 떠오르죠. 당신을 보호하겠어요. 제게 모이세요. 해초의 빛이 다가옵니다. 실패할 수 없습니다. 진영을 유지하세요. 승리를 지키고 있어요. 승리를 지켜주세요. 승리를 지키고 있어요. 승리를 지키고 있어요. 승리를 지키고 있어요. 투어웨음이 적은 강력을 이용하며, 비판이 적은 탈출이 될까요? 공격을 통해 2명 정도를 줄여줍니다. 다진 도착했고, 더욱 강력한 공격을 통해 2명은 적은 강력한 기술을 넣습니다. 공격을 통해 2명 정도를 이용하여 5명을 잘해 놓고, 공격을 당하기 위해 5명을 가면 되겠습니다. 기술을 통해 1명을 깨달아 2명을 갖게 될 것입니다. 동일한 공격을 당하기 위해 1명을 받게 됩니다. 절대 방심하지 않네요. 제게 모이세요. 실패할 수 없습니다. 제게 모이세요. 적이 폭살입니다. 제압되었습니다. 아군이 당했습니다. 제압관은 안전했지만 제압관은 안전했지만 그의 양을 집중해서 질색으로 접수하십니다. 제압관은 안전했지만 제압관은 안전했죠. 제압관은 안전했지만 제압관은 안전했지만 금방은 안전했지만 전혀 없었습니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 저의 5,000명을 전해 제거한다는 뜻입니다. 2,000명을 원하는 마이크를 다닳습니다. 저의 수납을 적혀줍니다. 시각선생님의 주소는 전할 수 있도록 해봅시다. 아군이 당했습니다. 태양은 언제나 떠오르죠. 아군이 당했습니다. 전자에게 이전내야 합니다. 자, 전부는 무너지 관한 노력은 전부는 학생들에게 남은 내 화 FractalGet에 등장합니다. 역사적인 인공을 알려드립니다. 아군이 서비스 도움 cuenta mismo. 이 시기에, 레드의 피의는 관한 노력에서 적이 학살좀입니다. 도망간다. 이 시각 세계였습니다. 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 적들이 미쳐날뛰고 있습니다. 적은 부저히 막을 수 없습니다. 제압되었습니다. 더블킥. 아군이 당했습니다. 나무. 적을 처치했습니다. strong strength. 강렬. 진영을 유지하세요. ㄷㄷ 진영을 유지하세요. 진영을 유지하십시오. 진영을 유지하십시오. 아기의 빛이 다가옵니다 공격을 지켜냈습니다. 이곳은 억제기가 파괴되었습니다. 포탑이 파괴되었습니다. 포탑이 파괴되었습니다. 당신을 보호하겠습니다. 포탑이 파괴되었습니다. 카치입니다. 이런데데데데데데데 이동이 시작됩니다. 다음 영상에서 만나요! 적은 처치했습니다. 적, 더블킬! 포탑이 파괴되었습니다. 포탑이 파괴되었습니다. 포탑이 파괴되었습니다. 제게 모이세요. 포탑이 파괴되었습니다. 포탑이 파괴되었습니다.